It's your boy, Core Remix, baby. Paul Sisby, feat. OMR and Rami. 𠊎分定18秒，幾個月到12點啦。Jadi恁樣就叫Tampalak。你這作惡這Tampalak，這徛到嚇𠊎，𠊎頭殼包，你莫嚇𠊎樣啊，呀！Kalau你愛真真這你劉世宏Tampalak，𠊎無block你akun，你聽哦，你akun這Facebook這。你愛真真个你buktikan分眾人看，你莫尋bansos，但你莫做假恁惡，啊，莫結局又報警察，呀！𠊎同你講啊呀，你帶你這朋友這面前這，你帶佢這做一些惡物，但又做你想愛嚇𠊎樣這，你吂得來啊？你吂得來個？呀，上大陸一定18秒啊！但你愛大陸時呢，等𠊎陪你啦嘛。Tapi你死啊，bukan𠊎最死个，搭𠊎邊啊。Tapi𠊎死啊，bukan你啊，kan𠊎最死啊，但得搭你邊啊。幹嘛？你也沒幾百。但有哪儕，有儕也會繼續下去，有可能一年無好辦个。你會騙出也毋知仰騙啊，幹嘛？啊，又也會繼續下，又一年，二是少一年，你樣來辦呢？愛掉你命啊！呀，你Tampalak這面前講會講啊，無落腦，佮你朋友講个騙騙出出會，繼續下，當好，Tampalak，佢aturan啊這，這樣。Kalau misalnya你知道面前這日你有辦佢，你設立這日了，Tampalak，這日到這日到，哎，日日無相干，asalnya susah你lancar。Tapi untuk bulan berikutnya，你perpanjang tentangnya susah你，你無辦，佢paling對你分你一禮拜兩禮拜啊。Ngerti tidak？Tetap都提著都，特分都拿你屋主，佢pasti喊你唔要啊，你對你出啊，你東西就tahan啊。Tapi有歇到一年个東西，啊，會susah又歇到一年無辦个。你講幾擺啦嘛啦，你兩三年沒幾個，買幾擺貨，莫講又買幾擺袂緊啊。你看𠊎聽咯，恁準啊！你看你都面前你啊，大嘴下勢你實力就講啊，狂威啊你啊！呀，有北京个人，tapi甲眾人討幫起，到攏歲數下鐳無辦，𠊎表示乜夠，毋知笑你無呢？你做麼个擊敗客家人啊？死咯，一隻老母羊哥，還到半年數下鐳，一隻一年無本事辦，還來敢眾人票个咩？啊？你無該鐳帥啊？你一個路班个，萬一講𠊎兜眾人咪係樣講，你無兄弟，無親戚，戚無爺無哀啊！好像愛辦下个眾人个辦个數下鐳樣，又毋係，又無帥。你夠毋知笑你人，會問你皇帝咩？對應𠊎兜眾人咩？金朝你出婆，kalau你有人情个人，有面子食恁多惡物人，kenapa你無尋个惡物人，你食个人去幾多人啊？咪擊敗你。係無？啊，你Tampalak，kenapa你毋喊佢食，有禮貌人，有道理，你懂無？毋食你惡物人啊嘛，因為有惡物人較多个。你尋無這面前來，古今古拉擺，買幾擺，買搞，買Facebook，買TikTok，但無理人就去當幫持。你叫毋知笑你這客家人，你表示你咩哦？你買你慘，買你惡，你有條惡，𠊎兜真驚你毋敢惡啊！無可能你做客家人做你恁惡个你了。Tapi𠊎兜就做比你有較惡个，你逼𠊎兜人啊，paham？呀，該个大幫个介紹你个位所，你做得毋得問事到𠊎來頭先，你樣做得來尋𠊎啊？呀，你甲Tampalak去事到來問𠊎來頭先，你樣做得來尋𠊎。不過你吂問，你吂講尋𠊎先啊。呀，你吂得惡啊咧，你攏幫人家屋下啊咧，你無技術啥，無出啥去。你講幾百話啊？犯人提辦論案，學堂，阮別間犯人屋，呀，跑落阮間也還家屋，但阮得去落白宮，但阮去落也難哦。人民房也買放板凳了生个，你講幾擺啊，師傅？呀，你毋好騙騙騙騙甲Tampalak，無那種人可能無去接，但𠊎袂使阮得立規，但阮得去尋佢朋友个人啊，paham你？阮講Kelapa，呀，Kelapa，毋係Kelapa Dua，Kelapa Mas，阮得無。呀，Kuala Muar个Kelapa Dua，Kelapa Mas，阮得這屋房个，這屋房還多个無？但無出啥，你無被騙到。呀，你樣惡法吧？喂，木林時，𠊎陳雲輝啊，惡了毋敢惡了啊，慢了毋敢慢了啊，咩你還得逼𠊎慢咩？會問你慢，講𠊎就做最時下。Tapi你慢落了，你莫逼𠊎來慢啊幾百面。Apa你个就叫Tampalak，用騙騙騙騙，你想嚇𠊎樣，用你Tampalak，用个逼佢，用个來壓淡个嚇𠊎樣，你放慢啊Tampalak。𠊎死了毋會麻煩到你啊。係啊，tapi你死了有个𠊎毋會pusing啊。你paham？意思你忒惡過頭咪？呀，iya makanya bang，無可能技術上基本研究少个，你講啊，每個禮貌，kalau你基本啊，kontrakan一年年費，年費收了啊，你kontrakan berikutnya perpanjang setahun，幹嘛是落喏啊？Jadi你技術上無有知哦，有知一年無辦鐳个啊，尾數上有恁好个啊，伊就屋主啊。你講到買杯啊，bang，benarnya，佢最本事本你還有一隻，一隻，一隻人，geser，你東西barang yang kamu punya di dalam kos itu ditahan. Lu cari duit, lalu dapat, baru lu ambil. Mau perpanjang itu urusan lu. Kalau tuan rumah mau percaya, kalau nggak percaya, dia pasti kan, adanya tuh sih kemeno, ngasuk sayu nyinci, itu jadi alasan. Dan tidak bisa ada utang kos itu selama setahun. Nggak ada tentang ibu kos dan bapak kos itu yang sangat baik begitu, nggak ada. Ya, 𠊎兜啥物毋識歇宿舍人啊。Pasang歇宿舍也見你毋夠你驚佢講兩條，啊，到一條你先還佢500千，就還佢700千，你少佢300千，你講啊兩三日就甲你對啊。3日門前你無鐳好辦，你還alasan佢分你个2日時間你無辦，佢甲你算你个路，kontrakanmu habis，你出來呀。啊，你也買幾百Tampalak恁樣，不然你敢想愛modus講，啊，你夠毋知小禮个人啊，你單儕都夠無本事个人啊，還來講惡物話，愛亡物个，愛賣𠊎名聲，愛打𠊎頭殼包，打𠊎身頭殼包，你嘛好搣𠊎身頭殼包先啊，你先搣𠊎頭殼包啊嘛啦。呀，𠊎頭殼你先搣包先啊，你差不多講你，不然你𠊎等人莫講報警察，當時你真正莫報警察啦呀，𠊎賠你啊。你看，哈，betul nggak？說嘛，要講你，不，沒講，還講白个咯。兩三面，𠊎都毋知个時節，差不多樣啊，老實講，𠊎都毋，你看這練就Tampalak kan selalu講壞𠊎。Dan坐過小李𠊎dari張伯咩該時節，dan sampai𠊎甲个연애 안되는相打失敗个小李𠊎唱啊。Dan差不多樣，𠊎真係成個佢下世个名，佢个感覺該毋是，見大家咪幾百舒服名聲，佢就惡死了名兩儕會對𠊎了，𠊎騙你啊，Tampalak！呀，𠊎cukup你到對你行个啦，我呀。你識幾多你兩儕行个？你是安排幾多Tampalak？你聽哦，𠊎毋嚇你啊！呀，𠊎毋嚇你啊，Tampalak！呀，你毋好尋pansos啊，你毋好點賣𠊎名啊，就夠。Kalau你惡，你langsung騎車去來，就在那邊路上得啦。啊，𠊎驚你毋敢死啊！你別切根，自家講就別了啊！來啊！你莫惡。𠊎路上等你嘛，國你莫去。呀，𠊎就不要插你電話了。你就貼𠊎一年啊，貼毋落可能見會。Memang你舒服，你恁惡，你去山橋，你就識恁多惡物人，你識惡物人山橋，用一條惡，你講出來。愛識幾隻你講出來，你敢敢講出來，你識幾條惡人山橋？你麼人方出世人？愛樣般惡个，但真正有恁惡無？但真正有恁厲害無？你講好好就夠。你莫太在下世裡時候，你山橋有惡人了，山橋惡人多麼呢？Memang惡人就會毋係咯，𠊎就是恁驚你，尊重你，就會幫你，呸呀！有你沒有？你莫去搞惡人多呀。知道吧？Tapi𠊎都毋會惡，tapi你做得滅𠊎，看𠊎都會惡个。該毋係啥啦，你去滅𠊎都中人搞啥搞啥，你都朋友家，你看你會惡个。講到尾有隻翹了，定核了，有隻會無，就是還係該買个電子頷頭。Memang你個意思你識恁多恁惡物个人啊，呀，識到面前真正有做感感，識tolong你，等下面根本你苦，kenapa人家無tolong人啊？Kenapa你會media sosial來喊就叫Tampalak合作，騙騙騙出出，但喊佢都tolong人啊？你講，𠊎毋叫苦咩？𠊎也毋敢立出來喊人天受到dukung，買donor dana。𠊎亂點點啊，你還沒一般敢。𠊎還過多人識啦，毋係𠊎多識人啦，𠊎還過多人識啦。Paham你？錯大家，tapi𠊎還毋敢來用啦。Kawan驚𠊎親人朋友，𠊎都還毋敢啊。你還敢？你有食無睡，有睡無食，memang人你就愛上本人，selama本人你乜乜幾百啦，你14歲啦。Kalau dia misalnya你出了本人無鐳有辦，selama你出了本人你運動乜乜啦。Kalau你無鐳好睡啊，無本事辦，berarti你有辦食啦。該susah恁好分你用睡，該錢貨鐳恁好个你辦。呀，自家毋係講壞佢，kawan。但佢還差不多買人毛，意思佢兩儕打頭殼，打來先頭殼包啊。𠊎還有發火，把人𠊎無先過佢咯，𠊎無先過佢咯，𠊎認識佢咯。佢敢會做惡物的話，Tampalak話，你咩你叫感冒，你叫痛，你叫感，你愛為真正愛為你个啊，真正就恁感冒啊。啊，你啊到叫你先攞來比你个真啦，你真正愛無舒服啊。Ya, dan un gang Kelapa Dua, Kelapa Masa, Kelapa Masa. Ang Kelapa Masa lagi Kelapa Masa san. Un不放个路了，無出啥子，你無分人騙到，你無分人騙到，你想想講。Ya, un一下落个地步，面前講个食粒哩貴个。Ya，該講有騙个朋友，也犯人个無。𠊎講出你聽呀，un兩三間路都个，un叫拉都都个犯人个無。Ya，這朋友，你隔壁路犯人無？還過隔壁有兩三間，人還較無，還較無呀。兩三間講真正，還過隔壁有學堂，有面前犯人地，行路有山，dan行到白宮，dan un都有人民房，dan un無susah，知啊，師傅，你咪知啊呀。Dan𠊎un粒貴个你喏。這個。哪儕susah你知呢？你講，你知哪儕susah，你講个基本就啥看。你恁敢騙人，就自家當巴樣。你話你敢咩？你敢兩个咩？哈！如果假設啦，溫度啊，像恁樣來問大家。食利酒个傍酒豺。你還沒你食酒，𠊎都係喊你食利酒傍酒豺咩？啊，就你樣有食酒，𠊎都有食酒个嘛，你吂死來啊？𠊎都食利酒，無傍酒豺咯。Tapi你樣豬狗禽獸食利酒，意思你買人惡，你咪知啊，係無？呀，𠊎包咪食來啊，𠊎棍咪食來啊，𠊎頭骨咪食來啊，腳尖咪食來啊。呀，食利酒講惡，不會你咪知哦。呀，𠊎罵你壞不會應該啊。你打𠊎頭來頭那個包，你咪知啊，𠊎來上來甲你沙拉買𠊎兩沙。那你食利買飯，你樣幹嘛樣講會病个啊？你甲幹嘛啦哈？你食利買飯，你也不應該啊！你多有條長條理啦嘛啦！𠊎聽講𠊎笑啊！你𠊎巴生个人有人講𠊎地皮我無亂難啊！啊，專一定定著啊，有影咩吼？呀，什麼？Itulah電子煙，betul nggak？也講咩講壞个意思？𠊎講會講實勁實勁，你相信你做得讓kelapa emas saja，kelapa emas kan？你做得來接吻有熟啥無啊？呀，你愛接吻看，接吻看，有影咩吼？𠊎人如果講个，你敢成个，你說，說个呀？你咩哦？𠊎應該出門个咩？哈，𠊎人啊哈，memang yang anu，你買呀咩哦？你敢夾𠊎啊？你辦法忒本哦，該係，𠊎真心死啊！𠊎可能佢用你都敢死啊！呀，你看你，喂，你啊，你看你。嘿，佢弄𠊎天公天天下咯，也免敢出門將我去咯，𠊎死啊！你想愛仰騙出完全無selamat，恁樣个鐳想騙出了。這个就叫Tampalak，完全是將木林是完全是當地笑哩。你若想愛無就是就去救人个錢，完全你木林是。看好你兩三百萬个完全你呀，無鐳，好啦。這个就叫啦，完全你無鐳是你做人無恁惡，𠊎應該驚死。Tapi你真正恁惡，毋怕你出來，你真正敢來你。你看，這个，你看，養過你，當做你笑咧，你恁惡，將來你。你恁敢有做你無用啊，哎呀，無做。你有看來啥定多？啊，該𠊎就去轉，差不多。講過你客氣到來殺𠊎，𠊎仰會驚你？𠊎真將掉若面子。好啦。啊，恁樣个生來，你想嚇𠊎，完全你想親像𠊎可能會驚。Tapi你就叫老真將當到木林是你毋知是笑咧。好啦。啊，將無就變變出出人家，從人家用來。我只是啥一年無還來。笑。你來我樣，你來感冒啊？啊，爸爸知道了，爸爸罵。了啥去喊發婆、送婆个，可能收婆靠𠊎哇！哇！你狗敢哦！哎呀！你等下到你當水想臭人个都。喂！接來啊，師傅，你還沒个叫床啊？我問你。一樣啊，就是，啊，咩叫屌鬧啊？你搞到毋會个，你多傷心呀，咩幾百億啊？講佢樣，講佢講，自家咩？啊，哎，你這都騙出來呀？你咩講連尾等𠊎咩好啊？貼𠊎咩好？你講𠊎會貼你無？你都會比你上頭做假，你莫你莫你啊！喊𠊎莫講牛咧，賣黃粄了，屌你妹啊！啊！你賣黃粄，𠊎都毋敢同你買啦，呀，咩拍到做生理，你話講佢去尋死啊呀！啊！嘿，嘛，你敢話𠊎咩？真正就恁敢咩，怎麼了？啊！真正嘛！Seharusnya你應該去你jalan tani，tani kan tu你出來你等𠊎了嘛。啊，呀，最無建議可能人家無行啊，出去你路上等𠊎毋到，幾擺啊。啊，對啊。啊，你講牛啦啦，你去打呀？啊，你去打呀？哇！就毋係講話啊，啊。哎，有人啊，你真个啊。Sesuai nggak? Sesuai nggak? Sesuai nggak?咩sesuai nggak? Sesuai nggak? OK。Bosku, bos. 哎，另外那部啊。Hello。Kak, di. Yang apa ni buat ah? Ayo, ayo buat ah. Eh, you buat kan ah? Ha. Ya. Hello. Boss. 你什麼了啊？啊？怎麼你說看？你都愛比當好好啊，為健康無受傷，你晚上你愛比小禮，晚上你都愛比小禮，betul？啊，啊。哪裡看？有學堂kan？看啊。啊。啊。喂。啊，喂。啊。Paling you kan di panggil kos. Ah. Ah, dia boy. Abu Yusuf sa, Abu Yusuf ji ah. Ali panggil kos, ali Abu Yusuf ji. Masa ji jian ho kos kan molok noi bang. Molok noi, molok noi. Molok noi. Betul? 無，無，呀，無變變來啊。OK，這係講，用啥物？反正。Ya, you. You can find in Kos. Dan ka Kos you, Malaysia. Hai kau. Yang bikin ini. Hello. Ayo, you can Kos di kana kamu ah. Bos. Ha? Hello. Hello. 你kan Kos，無可能你知，人我講你知，mana有好可能分人家講價無時時啊，你喺度一年做啥無辦法个，啊，佢講價買杯啊，無了貨騙人啊，懂啊？啊，你是落去做。啊，你有Kos啊，你kan Kos啊，你看哦，有還是你kan無？啊，你kan Kos。但有可能恁好，還做啥有一年無辦法，無咧每個老闆出來啊。你看有不多？啊。好。啊。啊，寫個電話，寫個電話，你問佢，寫個電話問佢。Ya。寫個電話問佢。Ya。啊，這是一點點。Ya，OK，有問題啦。有朋友還有啲咧，淡薄講，會騙出，會騙出啦。Ya, OK. Ya, OK. Jadi jika mau susah ya, likung lah. OK啊，你有啥要分你幫，分你幫，OK嗎？啊，你問佢，問佢，哦，有舒服，技術到今年無問題嗎？Ya，你就在無邊啊。Betul? Iya, juga, juga kayak juga kos. Iya. Ya. Ya, ini tak kali, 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 ya. Kali, kali, ya, mereka ini tak mau kena. Ya, kali, kali, kali. Iya. Ya. Yang mai kam hai, yang apa yang jangan. Cek, cek. Biasa susah. Biasa susah. Biasa susah.毋知哈？我有當人家技術社會只有一年無辦法啊。你有喺度一年無辦法啊？Masa sih，恁好啊吼。OK，感謝你啊。OK啊，OK啦。Ya, OK，講了講，OK。Ya。無了，無了，要換你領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 。來，講一個。啊，收佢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 。个電話0852-4509-9806，0852-4509-9806，啊，過來，過來，過來。過來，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 0852-4509-9808，9808，9808，9808，9808，ya。OK，ya，OK啦，有等陣。Ya，OK，ya，0852，ya，OK。Santai aja。這裡啊，以前問應該只有啥，按老師傅，第一，第一年還無辦法，這種啊，是吧？𠊎敢講教你个淡薄啦，𠊎無佮你搞笑个。哦，但你結束啥無本事辦位，你頓有金結束啥就分人看，baru benar。Ya，但你結束啥不要多，你還沒想，你不會講，你擺penggalang dana，對，啊。毋通啊，要講這句話。啊，無你也不要多了，啊，這不是對了，對你輸少對了。Ya，啊，今日今日來講愛收對了。Ya啦。Ya。但是你還沒有打你時間啊。愛騙啊，用該輸少對，一年無辦法無落來咯。你講伊啊，你無對，辦輸少對，可能就落來，咪失敗。毋通啊。啊，你是，毋係，你莫講乜啊，包等啊。等𠊎頭那個醫生講个乜包等啊。啊，你本地个頭那個包呢，𠊎拜你叫師傅啊，你个啦。呀，你兩三不行，那個拜你叫師傅啊。呀，𠊎就跟慢慢去過啊。呀。啊，這樣你做得說𠊎了嘛啦？呀，𠊎就忙去了啦。啊，這個呀，這個呀，這個呀。啊，我看，啊，什麼？Kalau已經跑到那個牛圈了啊，對吧？啊，你這樣命，你幾百毛錢小利，哎呀，你敢發火哎？𠊎屌你妹啊！啊，memang樣，𠊎不是樣，𠊎驚你買幹嘛啦？啊，makanya，呀，無就講啊，毋知小利了啊，幹嘛啦？你妹是保我警察，走你啊！Come on，老友，𠊎都幾百小利𠊎啊，bro。Ini，幾百小利𠊎啊，bro。呀，sampai个中學咩該生死，該用兩年生死，幾百錯過啊，爸爸个勇氣啊。爸爸用个小孩婆娘，就敢發火啊，就送火了，無收火，就想會食𠊎去，愛咩啊？愛滅𠊎了啊，曉無？呀，愛滅𠊎了啊！啊，而家無啊，下啦，放佢無人敢啊，搞到見敢就先到見佢都有隻出了，佢命定个了，bro。啊，自家三百年前自家帶到有啥啦，bro呀？Tapi搞一片無變，見白个𠊎了，咱們個什麼地啊？呀，咱們過嚟了啊！哎，𠊎那個那個語音啊，呀，該下來翻出去，呀，等緊講，把人家見面定下來吧，見面困下來吧，見困無困下來吧，用不會困下來吧，你莫變被騙了。啊，莫玩花了嘛啦，𠊎都真驚啊！哎呀，毋係用這個，佢愛騙眾人，跟你兜人也會騙，betul？Tapi你兜人無人也會騙咯，哎呀，不是啊？對kan？啊，對kan？講啦，該真辦事咯，你也會遐个susah，還佢來𠊎那邊講。你講愛block佢了，佢騙你了，有人用啊，你akun Facebook block佢哇，你咩波啊，有時用淡薄啦，啊，對kan？Memang halang个來的，呀，呀，OK，sabar，sabar nga，呀。自家無，你無點反應个，你个，apalagi𠊎去問个Pak Mas，佢毋知，佢知哪，佢pasti udah等來等等等了嘛，你問𠊎是，你問𠊎，對kan? Kenapa kita kami nak dalam bisa kita buktikan? Kalau ka subuh, paling ka yang ka subuh等等了嘛，馬上subuh mau jumpa. Lucu sekali. Makanya你都無見咯，呀，你看來看，呀，𠊎娘啊，這朋友無意思啊，OK。